오늘 우유예요? 아니 오늘 원래 예정에도 없던 녹화를 하자고 하더니 우유가 아니네. 이거 뭐예요? 선물? 우리가 드디어 언박싱을 내가 그렇게 언박싱 하고 싶다고 했는데 언박싱을 피디님한테 온 거네. 제가 뜯어봐도 돼요? 네. 근데 제 눈을 의심하고 있습니다. 파맛? 첵스 파맛? 파맛? 그 파? 네. 파가 무슨 맛이었지? 파 맛을 떠올리려고 하니까 딱 떠오르는 맛이 없어요. 내가 이상한가? 신기하다. 근데 어쨌든 파맛? 파맛이라고? 파맛이라고? 이 안에? 너무 신기하다. 이 겉은 안 그런데? 이거 열면 돼요? 너무 흥분했나? 아니, 파맛이래요, 파맛. 그래, 검색어에 떴던 게 이거구나. 검색어에 막 뜨더라고요. 그래서 파맛이 뭐야? 그리고 눌러보지도 않았지. 아하. 이거 출시 안 됐죠? 29일날 출시해요. 그쵸? 한 4일 남았네. 먼저 먹어보는 거예요? 빨리. 좋다. 얼리 어답터? 짜잔! 짜잔! 근데, 역시 초록. 이게 파구나. 근데 옆에 초코도 있어요. 진리지. 이건 진리지. 초코는 뭐, 짜잔! 초코는 진리죠. 이건 뭐, 진리죠? 안 질리죠. 안 질리고 맛있죠. 진리인데 안 질리죠. 말장난? 근데, 짜잔! 이게 파맛이구나! 얘 너무 사악하게 생기잖아. 잠깐만. 귀엽지가 않잖아. 어디서 봤는데? 오렌지에 이렇게 눈, 코, 입 있던 거 기억나요? 비슷하게 생겼어. 캐릭터 이름이 있었는데. 오렌지맨이었나? 파! 신기해. 근데 이거 의도가 좀 보이는 것 같아요. 왜냐면 봐봐요. 너무 눈이 선하고 이쁘고 귀엽잖아요. 근데 여기 봐봐. 너무 다 내가 잡아먹어볼 거야. 약간 이렇게. 근데 너무 웃긴다. 재밌다. 와, 초록초록해. 궁금해. 어떡해요? 아니, 이 기분을 뭐라 설명할 순 없어. 궁금한데 기대는 안 돼. 어떻게? 기대는 안 되는데 궁금해. 이걸 무슨 기분이라고 해야 되지? 얘가 착하고 제가 체키네. 체키 차카? 체키 착하. 체키 차카. 체키 아웃. 이제 아웃이야. 그리고 차카가 나타난 건가요? 아니야, 얘는 아웃될 수가 없어, 근데. 질리지 않는 진리. 와우. 진짜 맛있잖아요. 이거는 이거 먹고 싶다. 이거 먹으면 안 돼요? 이따가. 아니, 이거 말고 이거부터 먹으면 안 돼요? 궁금한데 기대는 안 돼요. 어떻게 해요? 너무 솔직해요? 이거 우리 좋은 말만 해줘야 되나요? 아니죠? 솔직하게 하는 거죠? 기대는 안 돼요. 어떻게? 일단 파 맛이라고 듣는 순간 파가 무슨 맛이었더라도 안 떠오르고 어떡하죠? 궁금하니까 일단 먹어볼까요? 먹어봐요? 네. 먹어봐요.
뭐 똑같아요. 봉지는 똑같아요. 이렇게? 별로야? 별로입니까? 이거 스티커가 원래 들어있는데 안에 들어있나? 됐습니다. 이성경 부장님이 이거 팍 해서 터졌어야 되는데 막 이런 댓글 남기셨던데 오늘 한번 보시렵니까? 근데 또 잘 찢어졌네. 어쩔 수가 없어요. 이거는 복불복입니다. 무슨 향이라 그냥 달달한 향이 나는데? 색깔이 약간 초록빛이 돌긴 도는데 그래도 곡물빛도 많이 나요. 노르스름한 초록빛이라고 해야 될까요? 그런 느낌? 되게 단냄새가 원래 처음에 났거든요? 근데 계속 맡아보니까 짠내도 나요. 단짠의 향이 나는데? 묘하다. 먹어볼까? 무슨 맛? 이게 파 맛인가 보다. 아니 근데 뭔가 파 비슷한 향. 근데 어떻게 지금 설렁탕 먹는 어떻게 이거 어떻게 기분을 같이 공유하고 싶다 진짜 이 기분을. 그러니까 공유하고 싶다는 뜻은 되게 맛있어서는 아니고요. 그러니까 어떻게 표현해야 될지 서로 알면 딱 공감되고 좋을 텐데라는 그런 느낌? 아시죠? 근데 파를 우리가 파만 우걱우걱 먹지 않잖아요, 평소에. 근데 설렁탕에 이렇게 많이 넣고 먹거나 무슨 탕에 많이 넣고 먹잖아. 근데 그렇게 파 많이 넣은 그런 탕 먹고 나오면 왜 입에 맴도는 그 향으로 우리는 파를 좀 느끼잖아요. 파만 우걱우걱 먹어요? 난 그래 본 적은 없는 것 같아. 탕 같은데 이렇게 많이 넣고 그래서 먹고 나오면 입안에 좀 향이 남아있고 지금 딱 그래. 나 탕 먹고 나온 기분이. 와, 세긴 세구나. 장난 아니야. 와. 우유에 달고 짜고 약간 쓴맛도 나. 되게 희한해. 어떡하지? 빨리 출시됐으면 좋겠다. 모두가 공유하게. 우유에 탕이 아닌 우유에 시리얼을 말아 먹었는데 탕을 먹은 기분을 느끼고 싶다. 그런 분들 강추. 진짜 파 맛이 맴도네요. 한번 쏟아볼게요. 이거 우유에 어차피 우리 말아 먹을 거죠? 오. 일단 모양은 이래요. 이렇게
아까 봤던 것처럼 그냥 첵스. 우리가 늘 알던 그 첵스 모양인데 색이 여름에서 가을로 넘어갈 쯤에 논 색깔? 그렇게 누렇지도 않은 것이 초록빛도 도는 것이 살짝 그런 느낌? 파 맛을 제가 잘 몰랐는데 먹어보면 이게 파구나 라는 걸 첵스를 통해서 근데 희한해. 단데 짜고 시리얼이 달고 짜기 쉽지 않잖아요. 달고 짜고 제 느낌엔 약간 쓴맛도 조금 있어요. 근데 시리얼은 또 우유와 만나면 어떻게 되는지가 중요하니까 우유 한번 매운가 약간 잠깐만 매운 것도 있나? 매운맛도 들어가나? 대파가 31.9% 진짜 들어가는구나. 근데 파 맛이 느껴지는 게 맞네, 지금. 와, 신기하다. 일단 우유를 부어볼게요. 서울우유. 저는 살짝 촉촉하게. 이것도 취향 갈리던데. 우유를 많이 붓느냐? 조금 붓느냐? 과자가 부드러워질 때까지 기다리느냐? 살짝 바삭바삭한 상태에서 바로 먹느냐? 이런 시리얼의 어떤 우유에 말아먹는 취향도 좀 갈리더라고요. 첵스 파맛에 우유를 부었습니다. 잘 섞어서 제가 일단 바삭바삭한 상태로 먹어봅니다. 근데 시리얼이 초록빛이니까 좀 낯설긴 하다. 우유에 먹으니까 그냥 과자만 집어 먹었을 때보다 향이 살짝 약해졌어요. 과자만 그냥 먹었을 때 향이 훨씬 파 맛이라고? 이 향이 너무 강해. 근데 우유에 넣으니까 그 향이 현저히 좀 약해졌거든요. 근데 희한한 거는 우유만 한번 먹어볼게요. 이거 뭐라고 해야 되지? 그러니까 왜 짜? 그러니까 단짠이야 진짜. 단맛이 나는데 묘하게 짜요. 그래서 우리가 흔히 시리얼을 아침 대용으로 많이 먹잖아요. 이거 먹으면 진짜 나트륨도 먹는 기분이 들 것 같긴 한데 점점 짜죠. 그러니까 처음엔 단맛이 확 오거든요. 근데 한 숟가락, 두 숟가락 먹을수록 점점 짠맛이 엄청 쳐요. 이거 먹으면 안 돼요? 이거 먹어도 돼요?
근데 이거는 맛있어요? 라고 물어보면 아마 엄청 맛있어요 라고 대답 솔직히 못할 것 같아요. 근데 파 맛이 어떤 맛일까? 그러니까 너무 미지의 세계였는데 딱 먹어보면서 아 이렇게 구현했구나 라는 건 확 와요. 조금 파향과 강한 파향과 짠맛도 좀 들어가고 뭔가 그러니까 국밥에 파 엄청 때려 넣고 막 이렇게 먹고 나왔을 때 입안에 도는 그 파향, 그게 진짜 우유로 구현했다? 시리얼로 구현했다? 그게 제 평인데, 그래서 추천하고 싶어요? 라고 물어보면은 그거는 응? 응? 근데 어쨌든 새로운 걸 경험하고 싶으신 분들은 뭐 짜. 아니 근데 이분들도 사실 엄청 뭐 맛있어서 이거를 그런 기대감으로 출시하신 건 아닌 게 뭐냐면요. 여기 파맛이 주는 재미와 함께라고 써있거든요. 그러니까 이미 이분들도 안 거야. 이게 웃길 거란 걸 안 거지. 이 맛이라든지 아니면 이걸 처음 먹어봤을 때 이게 엄청 맛있어서 팔리는 건 아니고 그냥 웃겨서 재밌어서 경험해보고 싶어서도 노린 게 있지. 여기 그러니까 이렇게 대놓고 재미와 함께 중독성이 있는 달콤함을 느껴보세요라고 여기 대놓고 써있거든요. 그러니까 그런 딱 제 기분이 딱 그런 거야. 그런 재미를 한 번쯤 느껴보시고 싶으신 분들은 뭐 나쁘지 않다. 그리고 짜다. 신기하게 계속 먹을수록 짜다. 진짜 국밥 먹는 느낌? 벌써 약간 눅눅해졌어. 짜. 나 이거 역시 책 쓰는 초코가 진리. 질리지 않은 진리. 대박. 정말 이거 뜯어요. 너무 비교되겠다, 근데. 아니, 근데 이거는 진짜 우리, 뭐 좋은 말만 해줄 필요 없는 거잖아요. 아니에요? 얘를 더 돋보이게 하기 위해서 낸 것 같아요. 얘를 더 돋보이게 하기 위해서? 그럼 이거 성공적일 수도 있어요, 진짜. 내가 한번 지금 먹어볼래. 아는 맛이 더 무서운 거 알죠? 이게 너무 땡겨, 지금, 진짜. 아니, 드셔보세요. 진짜, 이번에는 같이 먹자, 피디님. 정말, 이거 너무 궁금하지 않아요? 어떤 맛일지? 이거 전파해야 되겠어. 한 번만, 진짜 내가 이걸, 우리가 처음 먹어보니까 공감을 할 수가 없잖아요. 한 번만 드셔보면 안 돼요? 내가 왜 그러는지? 아니 근데 우유에 말면 더 심해져. 이게 짜다니까? 웃기죠? 그래? 별로야? 어때요? 국물 맛이 많이 나고. 곡물 맛이 많이 나요? 뭐가 파향이 확 지지 않아요? 많이 먹어보면 그 느낌 날 텐데 진짜. 국밥에 파 때려놓고 먹고 나왔을 때 입안에 도는 그 파향. 그래서 썰렁탕을 준비해 놓으려고 하다가 정은이 아이디어로 네, 너무 고문일 것 같아서. 안 궁금해요? 오늘? 아까 먹었는데 진짜? 볶은 양파? 볶은 양파 맛도 난다. 맞아. 볶음 양파 맛도 나. 중식에 많이 나오는 양파 많이 볶잖아요. 짜장면에도 들어가고. 그 달큰한 향. 달큰한데 파긴 파야. 근데 이거는 여러분 과자로 먹는 게 제 취향에는 훨씬 맛있어요. 우유에 마니까 그래서 이건 좀 별로. 케첩도 준비해놨어요. 왜요? 왜 그런 번거로운 일을 하셨죠? 찍어 드시라고. 뭐를? 이거를? 그러니까 파를 평소에 케찹에 찍어 드세요? 파를? 근데 왜 나한테는 왜 그래요?
아니, 진짜 과자로 먹기에는 나쁘지 않아. 그냥 이렇게 과자로 지금처럼 이렇게 먹기에는 진짜 나쁘지 않아요. 괜찮은데, 과자 느낌? 괜찮아. 뭔가 단짠의 느낌, 단짠 과자 느낌인데, 아, 이거 먹게 해보고 싶은데 내가 먹던 거라 한 번만 먹어봐요. 우유의 맛, 진짜 한 번만 먹어봐. 나 진짜 공유하고 싶어서 그래. 내가 말아줄게요. 숟가락이 없어요. 한 번만 먹. 숟가락이 없어요. 아, 숟가락이 없어. 그러니까 마셔. 그렇지. 마시면 되지. 나 진짜 너무 궁금하지 않아? 이렇게 피하나? 너? 알았어. 근데 과자로는 괜찮아요. 계속 손이 가네. 과자로는 괜찮아요. 근데, 말진 마세요. 말면 말림. 어. 뭐 얘를 돋보이게 하기 위한 작전이었다면, 체키를 돋보이게 하기 위한 차카의 어떤 희생이었다면, 엑스맨이었다면, 난 어느 정도 성공적이라고 생각을 하는데, 한번 체키를 다시 한번 소중함을 느끼며 먹어보겠습니다. 이거야 뭐 맛있지. 야, 이게 자신 있으니까 투명한 거 아니에요? 봐봐, 이게 봐봐. 얘가 안 투명하잖아. 일단 나왔는데 안 투명해. 이건 뭐냐면 본인들도 이 초록 색깔 시리얼을 사람들이 어떻게 받아들일지에 대한 마지막까지 조금 두려움? 이건 자신 있잖아. 나 섹시요. 나 맛있어. 이성경 부장님 바람대로 이게 팍 쳐야 되는데, 이번에도. 하나, 둘, 셋. 이번에도 안 튀었어. 부장님 전 안 튀나 봐요. 전 어쩔 수가 없나 봅니다. 이건 뭐. 음. 이거 뭐 여러분 아시잖아요. 다 아는 맛이 무섭다고. 이제 초코우유로 변하겠죠. 아니 근데 이거는 조금 있으면 초코우유 되잖아. 그럼 이건 무슨 우유야? 파우유야? 파우유? 파유? 파국. 뭐라고요? 파국. 파국. 파국이네. 좋은 드립이었다. 파국이네 이거 진짜. 아니 진짜 국으로는 드시지 마세요. 약간 이거 내가 너무 그러나? 근데 내 취향은 아니야. 취향에 물론 맞는 분도 있을 수 있는데 과자로는 맛있거든요. 근데 파국. 벌써 이거거든. 벌써 초코우유로 변하기 시작해서. 이게 알지? 그 초코향이 이렇게 까맣게 우유에 번지는 그게 보여. 아예 눈에. 그 국물은 정말 싸움 나죠. 왜 싸움이 나요? 내가 다 먹고 싶으니까. 더 먹으면 되지. 그냥 뭐 맛 표현은 필요 없고 그냥 마음이 편해. 그냥 이게 난 마음이 편해. 그냥 이게 좀 머리를 복잡하게.
난 이게 마음이 편한데 뭐 또 마음 불편하면서 모험을 즐기시는 분들 많잖아요. 뭐 그러면 난 나쁘지 않다고 보고 과자로 먹을 때 괜찮아요. 매력 있어. 파맛. 근데 파국으로 드실 거는 잘 한번 생각을 좀 해보시고 한 번쯤은 뭐 괜찮죠. 벌써 이렇게 벌써 이렇게 초코우유가 되는데 너무, 이건, 어떡해? 내가 그냥 마셔버려야지. 진짜 맛있다. 점심 안 드셨어요? 먹었어요. 아니, 근데, 만약에 진짜 그 전략이시면 너무 놀랍다. 그러니까 이거랑 이걸 같이 보내주셨거든, 지금? 원래 파맛만 보내주시기로 한 거 아니었어요? 저도 그럴 줄 알았어요. 그쵸? 근데 같이 들어있었잖아요. 이 두 개가. 아니, 생각해보자고. 왜 두 개를 같이 보내주셨을까? 미안한 마음? 약간 연고? 이런 건가? 아니면 우리가 여러 가능성을 생각해 보자고요. 이게 얼마나 맛있는지를 한번 이제 깔고 전문용어로 깔아주는 진짜 그런 건가? 아니면 전혀 다른 매력을 한번 느껴보세요. 인가? 이게 제일 좋은 포장이었다. 그죠? 근데 저는 뭐든 간에 솔직히 이건 과자로만 드셨으면 이건 뭐 초코 우유로 만들면 뭐 이거만한 게 없다. 근데 난 두 개 약간 좀 더 바람이 있다면 과자가 우유와 만나는 순간 첵스의 특징이 좀 빨리 눅눅해지거든요. 약간 그게 조금 더 바삭바삭 오래 갔으면 하는 바람이 원래 처음부터 좀 있었어요. 그거는 뭐 첵스에 갖는 바람이고, 하지만 얘는 옳다. 파국이다. 제목 나왔네요. 일단 여기까지 자르고 이거 먼저 올려요. 먹는 거 먼저. 근데 생긴 거 봐봐. 의도가 보이잖아? 너무 귀엽고 선량하게 생겼는데, 어쩌자는 의도일까? 아니, 뭐, 어떻게 하겠다. 진짜 파가 들어갔다. 진짜가 나타났다, 지금. 진짜 파가 들어있어요. 여기도 써있어요. 대파 31.9%면 꽤 많이 든 거 아니에요? 30%가 넘게 들어갔으면? 그리고 왜 약간 제가 논 표현했잖아요. 살짝 논 마냥 노르스름한데 초록색도 좀 있는 것 같다. 늦 여름에서 가을로 넘어가는 그 논인 것 같다. 농부도 아니면서 막 이렇게 표현해. 농사에 니은도 모르면서. 어쨌든 그 이유가 여기 옥수수 가루, 통귀리 가루, 뭐 쌀가루, 밀가루, 보리가루 이런 게 또 많이 들어가 있어요. 제가 이렇게 열심히 이거 설명하면서 아는 건 이해를 안고 있죠? 알아서 생각해 주세요. 시식 끝!